ޤުދުސްގެ ތަޅުދަނޑިއާ ހަވާލުވުމަށްޓަކާ، އޭރު އިސްލާމީ އުއްމަތުގެ ވެރިއެއްގެ ގޮތުގަ ހުންނެވި ޢުމަރު ބުނުލް ޚައްޠާބް ރަޟިޔަﷲ ޢަންހު ވަޑައިގެންއިރުގަ އެކަލޭގެފާނާއެކު ދަތުރުގަ ބައިވެރިވެފަ މިވަނީ އެންމެ ޚާދިމެއް. އަދި އެ ދެބޭކަލުން ދަތުރުގަ ގެންދެވީ ވެސް އެންމެ ޖަމަލެއް. އެހެންކަމުން އެ ދެބޭކަލުން ވަގުތުތައް ބައްސަވާލައްވައިގެން ވަޑައިގެންނެވީ. ޢުމަރު ރަޟިޔަﷲ ޢަންހު ޖަމަލު މަތީގަ ވަގުތުކޮޅެއް، ޚާދިމު ޖަމަލު މަތީގަ ވަގުތުކޮޅެއް، އަދި އެ ޖަމަލު އަރާމުކުރުމަށްޓަކާ ދެބޭކަލުން ފައިމަގުގަ ވަޑައިގަންނަވާ ގޮތަށް މިފަދަ ގޮތަކަށް ވަގުތުތައް ބައްސަވާލައްވައިގެން އެބޭކަލުން މި ވަޑައިގެންނެވީ. ކޮންމެއަކަސް ޤުދުސާ އަރާ ހަމަވިއިރުގަ މި ފެންނަ މަންޒަރަކީ، ޢުމަރު ރަޟިޔަﷲ ޢަންހު ފައިމަގުގަ އެކަލޭގެފާނުގެ ޚާދިމް ޖަމަލުގެ މަތީގަ އިންނަވައިގެން އެބޭކަލުން ދަތުރު ކުރައްވާފަ ވަޑައިގަންނަވާތަން. އަދި އޭރު ޢުމަރު ރަޟިޔަﷲ ޢަންހު ތުރުކުރައްވައިގެން ހުރި ފޭރާންކޮޅުގަ 14 ޓަނު ބާފޮތިވެސް އެޅިފަ ވާތަން މި ފެންނަނީ. އެހިނދު އެވަގުތު މުސްލިމުންގެ ލަޝްކަރުގެ ކޮމާންޑަރެއްގެ ގޮތުގަ ހުންނެވި އަބޫ ޢުބައިދާ ޢާމިރު ބިން ޖައްރާޙް ރަޟިޔަﷲ ޢަންހު، އެކަލޭގެފާނު ޢުމަރު ރަޟިޔަﷲ ޢަންހުގެ އަރިހަށް ވަޑައިގެން މި ވިދާޅުވަނީ، މިތާގަ ޤުދުސްގަ މިވާ އަހުލު ކިތާބީންނަކީ އެބައިމީހުންގެ ވެރިންނާ ބޮޑުންގެ ކިބައިން މުދާވެރިކަމާ އަދި ރިވެތި ފޭރާން ފެންނަން އާދަވެފަވާ ބައެކޭ. އަދި ކަލޭގެފާނު ތިޔަފަދަ ގޮތަކަށް ހުންނަވަނިކޮށް، އެބައިމީހުންނަށް ފެނިއްޖެ ކަމުގަ ވާނަމަ، ކަލޭގެފާނަށް ޙައްޤުވާ ޙައްޤު ޤަދަރާ ޢިއްޒަތް އެބައިމީހުން ނުދީފާނެ. އެހިނދު ޢުމަރު ރަޟިޔަﷲ ޢަންހު މި ވިދާޅުވަނީ، نحن قوم أعزنا الله بالإسلام، فمهما ابتغينا العزة في غيره أذلنا الله. ތިމަންމެ މާނަޔަކީ މުސްލިމުންނަކީ އިސްލާމް ދީނުގެ ސަބަބުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޢިއްޒަތްތެރި ކުރައްވާފަވާ ބައެކޭ. އަދި އިސްލާމް ދީން ފިޔަވާ އިތުރު ގޮތަކަށް ތިމަންމެން ޢިއްޒަތްތެރިކަން ހޯދަން މަސައްކަތް ކޮށްފި ކަމުގަ ވާ ނަމަ، أذلنا الله، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ތިމަންމެން ނިކަމެތި ކުރައްވާނެ. އެހެންކަމުން އަޅުގަނޑުމެން މިތާގަ ދަންނަންޖެހޭ އަޅުގަނޑުމެންގެ ޢިއްޒަތާ އަޅުގަނޑުމެންގެ ޝަރަފް ލިބިފާވަނީ އަޅުގަނޑުމެންގެ އަތުގަވާ ޓެކްނޮލޮޖީގެ މޮޅުކަމުންނެއް ނޫންކަން، އަޅުގަނޑުމެންގެ ވިޔަފާރިތައް ކުރިއަރާފަވާލެއް ބޮޑުކަމުންނެއް ނޫންކަން، އަޅުގަނޑުމެންގެ އަތުގަވާ މުދާތައް ގިނަވުމުގެ ސަބަބުންނެއް ނޫންކަން، އަޅުގަނޑުމެންގެ ގެދޮރުތައް އުސްވެ އިމާރާތްތައް ރީތިވެ އަދި މާއްދީ ގޮތުން ތަރައްގީވެފާވާލެއް ބޮޑުކަމުންނެއްވެސް ނޫންކަން، އަޅުގަނޑުމެންނަށް ޢިއްޒަތާ ޝަރަފް ލިބިފާ މިވަނީ އިސްލާމް ދީނުގެ ސަބަބުންކަން އަޅުގަނޑުމެން ދަންނަންޖެހޭ. އަދި އެނޫން އެހެން ގޮތަކަށް އަޅުގަނޑުމެން ޢިއްޒަތާ ޝަރަފް ހޯދަން އުޅެއްޖެ ކަމުގަ ވާ ނަމަ، أذلنا الله، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެން މުސްލިމުން ނިކަމެތި ކުރައްވާނެ ކަމުގަ ޢުމަރު ބުނުލް ޚައްޠާބް ރަޟިޔަﷲ ޢަންހު ވިދާޅުވެފާ މިވަނީ. އަދި އެކަލޭގެފާނުގެ އަތްޕުޅުގަ މާގިނަ ދުނިޔެވީ މުދާތަކެއް ނެތުން އެއީ އެކަލޭގެފާނަށް ވެސް ހާލެއްގަ ނިކަމެތިވި ސަބަބެއް ކަމުގަ ނުވި. ޤުދުސްގެ އަހުލުވެރިން އަމާން ދިނުމަށްފަހު ޤުދުސްގެ ތަޅުދަނޑި އެކަލޭގެފާނާ ހަވާލުކޮށް، އިސްލާމީ ފުތޫޙާތުގެ ތެރެއަށް އިސްލާމީ އުއްމަތުގެ ބައެއްގެ ގޮތުގަ ޤުދުސް ވަދެ، އެ ޤުދުސް ފަތަޙަ ކޮށްފާ މިވަނީ އެ 14 ޓަނު ބާފޮތި އަޅާފާވާ ފޭރާން ތުރު ކުރައްވައިގެން ހުންނެވި މުސްލިމުންގެ ދެވަނަ ޚަލީފާ އަމީރުލް މުއުމިނީން ޢުމަރު ބުނުލް ޚައްޠާބް ރަޟިޔަﷲ ޢަންހު. އަދި އެކަލޭގެފާނުގެ އެ ސާދާކަމާ ތަވާޟުޢުވެރިކަން ފެނި، ޤުދުސްގެ އަހުލުވެރިންގެ ލޮލުން ކަރުނަ އޮހޮރިގެން އައިކަމުގަ ތާރީޚު ފޮތްތަކުގަ ލިޔެވިގެން އައިސްފާވޭ. އެކަލޭގެފާނުގެ އަތުގަ މުދާ މަދުވުމަކީ، އެކަލޭގެފާނު މޮޅެތި ހެދުންތައް ތުރު ނުކުރެވުމަކީ އެއްވެސް ހާލެއްގަ އެކަލޭގެފާނު ނިކަމެތިވެ، ޢިއްޒަތްތެރިކަން ގެއްލިގެން ދިޔަ ސަބަބަކަށް ވެގެން ގޮސްފައެއް ނުވޭ. އާދެ، މީގެން އަޅުގަނޑުމެން މިއަދުވެސް ދަންނަންޖެހޭ، އަޅުގަނޑުމެންނަށް ލިބޭނެ ޢިއްޒަތަކީ، އަޅުގަނޑުމެންގެ މޮޅުކަމަކީ އެއްވެސް ހާލެއްގަ އަޅުގަނޑުމެންގެ މުދާ ގިނަވެގެން ނުވަތަ އަޅުގަނޑުމެން އަތުގަ އޮންނަ ފޯނުގެ މޮޅުކަމުން ނުވަތަ އަޅުގަނޑުމެން ލާ ހެދުމުގެ މޮޅުކަމުން ލިބޭ މޮޅުކަމަކާ ޢިއްޒަތަކާ ޝަރަފެއް ނޫންކަން. އަޅުގަނޑުމެންނަށް ޢިއްޒަތާ ޝަރަފް ގެނެސްދީފަވަނީ އިސްލާމް ދީނުގެ ސަބަބުންކަން އަޅުގަނޑުމެން މިއަދުވެސް ދަންނަން ޖެހޭ. އާދެ، އޭގެ މާނައެއް ނޫން އެއްވެސް ހާލެއްގައި ރީތި ހެދުން ލުމަކީ ނުވަތަ އަތުގަ މުދާ ގިނަވުމަކީ ނުވަތަ މޮޅު ފޯނަކާ މިފަދަ ތަކެތި ގެންގުޅުމަކީ އެއީ ޙަރާމް ކަމެކޭ. އެހެނެއް ކަމަކު، އެ ކަންކަން އެއީ އެއްވެސް ހާލެއްގަ އަޅުގަނޑުމެން އޭގެ ސަބަބުން ކިބުރުވެރިކަމަށް މަގުފަހި ކުރުވާ ކަމަކަށް ވެގެން ނުވާނެ. އާދެ، ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރައްވާފަވަނީ، لا يدخل الجنة من كان في قلبه مثقال ذرة من كبر. އެމީހެއްގެ ހިތުގަ ކިބުރުވެރިކަމުގެ ޛައްރެއްގެ މިންވަރުވެސް ވާ މީހާ ސުވަރުގެ ނުވަންނާނެ. އެހިނދު މީހަކު ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމައަށް މި ދަންނަވަނީ، إن الرجل يحب أن يكون ثوبه حسنا ونعله حسنة. މީހުން އާއްމުކޮށް ލޯބިކުރެއެއްނުހޭ އޭނަގެ ފޭރާން ވެސް ރީތިކޮށް ހުރުމަށް އަދި އޭނަގެ ފައިވާން ވެސް ރީތިކޮށް ހުރުމަށް. މާނައަކީ މީހުން އާއްމު ގޮތެއްގަ ރީތި އެއްޗިހި ގެންގުޅުމަށް ލޯބިކުރެއެއްނުހޭ، އެ ވާނެ ހެއްޔޭ ކިބުރުވެރިކަމުގެ ތެރެއިން؟ އެހިނދު ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރައްވަނީ، إن الله جميل يحب الجمال، الكبر بطر الحق وغمط الناس. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަކީ ރިވެތި ފަރާތެކޭ އަދި އެކަލާނގެ ރީތިކަމަށް ލޯބިކުރައްވައޭ. އެހެނެއްކަމަކު ކިބުރުވެރިކަމަކީ އެއީ بطر الحق، ޙައްޤު ގޮތް އެނގުމުން އެކަން ދޫކޮށްލުމޭ، وغمط الناس، އަދި އެހެން މީހުންނަކީ ތިމާއަށްވުރެ މާ ދަށު ބައެއްގެ ގޮތުގަ، ދަށު ދަރަޖައިގެ ބައެއްގެ ގޮތުގަ ދެކުމޭ. އެހެންކަމުން އަޅުގަނޑުމެން ރީތި ހެދުންލާ އަދި ހިފާ ގެންގުޅޭ ރީތި އެއްޗިހި ގެންގުޅުމަކީ އެއީ އެއްވެސް ހާލެއްގަ އޭގެ ސަބަބުން އެހެން މީހުން އަޅުގަނޑުމެންނަށްވުރެ ދަށްކަމުގަ ގަބޫލު ނުކުރާހާ ހިނދުގަ ކިބުރުވެރިކަން ނޫންކަން ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ މިތާގަ މި ބަޔާންކޮށްދެއްވާފަނީ. އެހެނެއްކަމަކު ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެންނަށް ދެއްވާފަ މިވާ އެކި އެކި ނިޢުމަތްތައް، މުދަލާ، ފޯނާ އަދިވެސް މިފަދަ އެކި އެކި ނިޢުމަތްތައް، އެ ނިޢުމަތްތައް އެހެން މީހުންނަށް ލިބިފާ ނުވާތަން ފެނުމުން، އެކަމުގެ ސަބަބުން އެމީހުންނަކީ އަޅުގަނޑުމެންނަށްވުރެ މާ ދަށްބައެކޭ ހީވާކަމުގަ ވާނަމަ، އެއީ ކިބުރުވެރިކަން ކަމުގަ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ މިތާގަ ބަޔާންކޮށްދެއްވާފަ މިވަނީ. އާދެ، ދުޢާއަކީ އަޅުގަނޑުމެންނަކީ މި ކިބުރުވެރިކަމުގެ ނުރައްކާތެރި ސިފައިން ސަލާމަތްވެގެންވާ ބައެއްކަމުގަ ލެއްވުން. އަދި އިސްލާމް ދީނުގެ ސަބަބުން ޢިއްޒަތްތެރިވެ މަތިވެރިވާ ބައެއްކަމުގަ އަޅުގަނޑުމެން އެންމެން ވެސް ލެއްވުން.